자, 지금 제가 나와 있는 이곳은 해발 320m입니다. 해발 320m에 아주 이쁜 집에 나와 있는데요. 자, 오늘 주택 아주 특별합니다. 볼거리도 많고요. 여러분들께 전달해 드릴 내용들도 많습니다. 특히 오늘 주택은 앞쪽으로 쭉 보시면 맑은 천이 이렇게 파노라마처럼 쭉 흘러가는 게 보입니다. 자, 어떤 곳일지 궁금하실 텐데요. 멋진 바위산도 보이고요. 천천히 제가 안내를 해드리겠습니다. 먼저 스튜디오 브리핑 보시고 현장으로 오시면 제가 이 멋진 곳 꼼꼼하게 다시 한 번 더 소개를 해드리도록 하겠습니다. 잠시 후에 뵙겠습니다. 발품은 제가 팔겠습니다. 여러분 안녕하십니까? 발품부동산 TV입니다. 자료들 안내 시작하겠습니다. 자, 오늘 주택입니다. 이쪽에 멋진 강이 이렇게 쭉 흘러내려가고 있고요. 자, 오늘 주택 이쪽에 있습니다. 앞쪽으로 해서 시원한 이 강변 전망이 나오고 있는데요. 자, 오늘 주택 앞쪽에서 살펴보도록 하겠습니다. 이렇습니다. 자, 위쪽으로 보시면 이렇게 해서 약 50여 평 정도의 데크가 있습니다. 앞쪽 전망을 완전히 확보를 해두고 있고요. 자, 그리고 이쪽에 정자 공간도 따로 있고요. 정말 이쁘게 갖고 놓으셨는데 앞에서 좀 볼까요? 이쪽이 들어가는 입구 쪽입니다. 자, 들어가는 입구 쪽도 보면 앞에 이런 조형물과 꽃들이 화려합니다. 안쪽으로 쭉 들어가실 수가 있는데요. 자, 조금 더 안쪽으로 들어가는 쪽 보겠습니다. 조금 전 보셨던 그 안쪽으로 들어가시면 되고요. 그 다음에 안쪽으로 들어가면 이렇게 터널 형태로 해서 또 화단을 꾸며놨습니다. 안쪽에 들어오면 있습니다. 자, 이쪽은 지금 실제 유럽에서 수입해 오신 이런 조각 모형물들까지 이렇게 설치가 되어 있습니다. 이렇게만 놓고 보면 진짜 그죠? 외국에 있는 정원 같습니다. 왼쪽도 보시면 올라가는 길 쪽인데요. 자, 이런 디테일한 것들, 우편함, 뭐 이런 것들도 이렇게 덮어놨고요. 자, 데크 쪽에 보시면 여러 가지 소품들 다 보이실 텐데, 이런 소품들 다 드릴 거예요. 모두 다 드리고 갈 겁니다. 자, 그리고 옆쪽에 보시면 이렇게 렉산으로 해서 지붕처럼 꾸며놨습니다. 그리고 밑에 아래쪽엔 테이블도 쭉 깔려 있고요. 모두 다 강변 전망을 확보하기 위해서 설치가 되어 있습니다. 보시죠. 테이블 아기자기하게 꾸며 놓으셨습니다. 자, 그리고 이쪽에도 전망 이렇게 강변 전망 다 나오고요. 자, 이런 테이블들 곳곳에 쉼터 공간까지 다 갖춰져 있습니다. 이쪽에는 다육이들을 키우고 있지요. 햇살 잘 들어오는 곳 위치를 해놨고요. 자, 이런 것까지 모두 다 여러분들 드리고 갑니다. 지금 이쪽에 보시면 의자, 테이블 다 있죠. 자, 이런 것들도 모두 다 포함해서 드릴 거고요. 전망까지. 네. 그리고 조금 더 가구들 이런 걸 보시죠. 네. 여기 앉아서 그냥 앞쪽 전망 보시면서 새소리 듣고 하시는 것만으로도 그냥 힐링이 되실 것 같습니다. 매도인분이 아주 특별한 공간으로 꾸며 두셨는데요. 내부도 살짝 보시면 이렇습니다. 진짜 빼치카 벽난로가 있고요. TV나 안마기 지금 보시는 모든 것들 다 포함해서 넘겨드릴 겁니다. 사진 촬영을 하는 스튜디오 같은 느낌이 들 정도로 가구들과 이런 앤틱하고 클래식한 가구들이 많습니다. 주방도 마찬가지고요. 영상에서 현장 브리핑 영상에서 확인하시고요. 네, 놀라울 정도로 이쁘게 해놓으셨습니다. 자, 지금 보시는 이 가구들 있죠? 이런 앤틱한 가구들도 침대도 다 드릴 거고요. 이 욕실도 보시면 좌우측이 조금씩 다릅니다만 특색 있게 해놨습니다. 자, 바깥으로 나오시면 이쪽에 데크 공간 이렇게 있고요. 정자 공간 있고요. 자, 그리고 옆으로 조금 더 이동을 해보면 옆쪽도 마찬가지입니다. 쭉 해서 이렇게 아까 말씀드린 대로 한 50여 평의 데크 공간 이렇게 꾸며놨고요. 자, 밑에 아래쪽에 주차장이 이쪽에 따로 있습니다. 옆으로 이동을 해볼까요? 이쪽에 보시면 여기 그죠? 공간이 있고요. 석축도 잘 쌓아놓고 완전히 숲속 같은 느낌입니다. 매도인분께서 숲을 야생화들을 너무 좋아하시던데, 자, 지금 이쪽도 마찬가지입니다. 들어가는 입구 쪽 이쪽에 따로 있습니다. 그리고 입구 쪽 이쪽에도 따로 있어요. 그래서 두 군데로 진출입하실 수가 있다는 거 체크하시면 됩니다. 자, 다음 왼쪽으로 좀 더 가볼까요? 자, 이쪽에 오시면 이쪽에 우리 매물에 포함되지는 않습니다만 특박 공간이 있습니다. 이것도 토지주 승낙하에 사용하실 수 있으니까요. 자, 이것도 같이 좀 체크하시면 되겠습니다.
상공에서 본 경계 체크하도록 하겠습니다. 빨간색 안쪽은 주택의 경계가 되겠고요. 거실 주차장 기준으로 이쪽이 서북향입니다. 서북향. 마을 전체가 강쪽 전망을 위해서 다 이렇게 서북향으로 위치하는데 햇살은 뭐 그래도 오전부터 계속 잘 들어오니까요. 참고해 주시면 되겠습니다. 자, 다시 오늘 주택의 현장입니다. 이미 앞선 항공 영상과 전체적인 현황들로 오늘 주택 소개를 해드렸습니다. 여러분들 보실 게 참 많습니다. 오늘 주택 유심히 좀 보시고요. 바로바로 문의 주시면 되겠습니다. 자, 오늘 주택 바로 입구, 현관, 여기 이제 벙크 주차장이 있습니다. 예, 이쪽이 차량 2대를 주차하실 수 있는 공간인데, 이 주차 공간마저도 이쁘게 만들어 두셨습니다. 자, 그리고 이쪽에 들어가는 대문 쪽입니다. 이렇게 해서 담쟁이 등굴이 쭉 이렇게 있고요. 안쪽으로 해서 쭉 올라가실 수가 있는데 한번 올라가 볼까요? 자, 아기자기하게 꾸려 놓으신 공간입니다. 새소리, 풀소리, 뭐 이런 소리들이, 풀벌레 소리들이 아주 가득합니다. 여기입니다. 조금 더 올라가 볼까요? 이렇게 되어 있습니다. 여기 지금 현재 매도인께서 약 40에서 50 종류 정도의 야생화를 여기다가 키우고 계십니다. 하나하나가 다 이쁜데요. 꼼꼼하게 한 번 더 체크를 해드리겠습니다. 자, 이쪽에 보시면 이쪽에도 문이 하나 또 있습니다. 이쪽으로도 드나드실 수 있도록 공간이 확보가 되어 있고요. 자, 오른쪽을 볼까요? 분수대가 있습니다. 아주 유명한 작품들, 그런 것들을 이쪽에 다 그 수입을 하셨다고 해요. 그런 것들을 좋아하셔서 수입 제품들을 구입해 오셔서 여기다가 다 꾸며 놓으셨다고 합니다. 좋네요. 예, 옥자마도 있고요. 자, 여기 지금 보이는 것들 여러분들 다 드릴 겁니다. 그대로 다 드릴 거니까 있는 대로 다 보시면 됩니다. 자, 그리고 좌우측으로 해서 주목부터 시작을 해서 여러 가지 과실수들, 또 그리고 꽃들 뭐 다양합니다. 자, 여기도 마찬가지입니다. 중간중간에 이렇게 또 테이블도 마련해 놓으셨는데 이렇게 되는 거죠. 좋습니다. 자, 좀 더 이동을 해볼게요. 자, 이런 것들도 다 수입 제품들을 직접 구해 오셨다고 합니다. 유럽에 있던 것들을 다 구입을 해 오셨다고 해요. 이런 걸 취급하는 또 매장이 있다고 합니다. 자, 이쪽으로 오시면 여기 위에 계단이 있는데요. 여기는 실제 우리 매물에 포함되지는 않습니다만 그 현재 매도인분 소유이기 때문에 매도인분의 승낙하에 위에 텃밭을 사용하실 수가 있습니다. 텃밭 공간도 있으니까요. 자, 그리고 여기 이제 그 바위산이라고 합니다. 이 바위산을 여기 이제 개발을 해서 이제 단지 형태로 개발이 되어 있는데 바위 덩어리가 다 그대로 보입니다. 네, 아주 튼튼하게 흙이 아니라 바로 바위예요, 바위. 자, 그리고 이쪽 중간중간에 디딤석으로 쭉 되어 있고요. 이동하시기는 좋습니다. 흙을 밟지 않고도 다니실 수가 있고요. 야외 수도가 하나 나와 있습니다. 여기는 광역 상수도를 이용을 합니다. 자, 뒤편의 데크인데요. 자, 이쪽으로 보실까요? 자, 여기 공간 좀 보시면 여기를 좀 볼까요? 자, 여기 보일러가 있습니다. 기름 보일러 난방을 하고요. 여기 위는 이제 전기 온수기죠. 전기 온수기죠. 예, 전기 온수기. 온수만 별도로 사용하는 전기 온수기가 따로 있습니다. 보일러는 기름 보일러. 자, 그리고 LPG 가스통들이 쭉 보이고요. 여기 안쪽으로 오시면 여기는 창고입니다. 창고인데요. 이렇게 해서 사용하실 수 있습니다. 수납 공간들
넉넉하게 사용하실 수 있도록 선반까지 다 짜놨어요. 네. 좋습니다. 네, 컬러도 아주 화려하고요. 내부도 여러분들 기대하셔도 좋습니다. 자, 계속 옆으로 좀 또 이동을 해 볼게요. 이 꽃들이 피는 시기마다 좀씩 다를 테니까요. 꽃들이 피는 시기마다 여기 뭐 정말 비밀의 하원처럼 그럴 것 같습니다. 여기도 테이블이 있어요. 여기도 앉으셔서 책도 보시고 한다고 하네요. 물소리가 쫄쫄쫄쫄 좋네요. 자, 이쪽엔 또 수국도 있고 그렇습니다. 전체 그냥 이렇게 쭉 그냥 그러시고 꽃 펴 있을 때 꽃도 이렇게 만져보시고 뭐 그렇게 하면 얼마나 만족스러울까요? 그죠? 자, 여기도 보시면 중간에 이렇게 또 백조인가요? 백조가 이렇게 물을 뿜고 있습니다. 자, 그 다음 이쪽으로 가봅니다. 자, 이쪽으로 오시면 여기 데크가 있어요. 자, 여기는 면적이 꽤 넓습니다. 거기다가 데크 부분을 좀 더 확장을 해서 사용할 수 있는 공간이고, 그 위에다가도 이렇게 렉산이나 이런 것들로 해서 가림막으로 사용을 하고 계십니다. 자, 이쪽 공간도 참 이쁜데요. 한번 보실까요? 안쪽으로 쭉 이어집니다. 쭉 들어가 볼까요? 다육이를 많이 키우셨다고 해요, 예전에. 그래서 다육이들이 쭉 자라고 있는 공간도 지금도 있습니다. 그리고 안쪽으로 좀 들어가면 테이블들이 쭉 있고요. 저기 안쪽에도 공간이 있습니다. 여기 앉아서 이제 책도 보시고 그렇게 하신다고 하네요. 자, 여기서 이제 반대 방향으로 좀 보죠. 이렇습니다. 건너편도 바위산입니다. 바위산, 그리고 앞쪽에 천이 쭉 흘러 내려가는 거고요. 네, 좋습니다. 만족도가 현재 매도인품에서는 최상인 것 같습니다. 자, 참고로 또 계속 말씀드립니다만, 지금 여러분들 보고 계신 이 모든 것들 여러분들이 원하시면 그대로 다 드릴 겁니다. 그대로 다 드릴 거예요. 자, 여기 냉장고도 있죠. 냉장고가 총 6대입니다. 냉동, 냉장 합쳐서, 음료수 냉장고까지 합쳐서 6대 다 드릴 거예요. 그리고 여기 있는 가구들 있죠. 이런 앤틱한 가구들 모두 다 드릴 겁니다. 자, 이쪽에서 이제 그 앞쪽에 천 전망이 더 잘 나온다고 보시면 되겠고요. 이렇게 해서 멀리까지. 자, 그리고 이쪽에 오면 또 이렇게 또 앤틱한 가구들로 꾸며놨습니다. 주인분이 이제 이런 걸 또 좋아하시고요. 가구들이나 이런 거, 이런 것들 뭐 지금 구매를 하려면 만만치 않은 금액들을 지불을 하셔야겠죠. 자, 그런 것들까지 고려한다면, 자, 이런 스타일을 또 좋아하시는 분들도 많으니까 또 같이 좀 체크해 주시고요. 자, 멀리 전망 보고 계십니다. 시원합니다. 이거 영구 전망이라고 보시면 되고요. 밑에 아래쪽에도 정자나 이런 것들이 하나 있는데 요거까지만 하나 더 보여드리고 그렇게 하죠. 자, 내려갑니다. 자, 여기도 테이블 공간 있습니다. 여기서도 앉아서 뭐든 하실 수 있도록 공간이 확보가 되어 있어요. 그죠? 괜찮죠? 정자도 그렇습니다. 정자도 좀 등록된 곳들도 많이 있습니다. 자, 그리고 이쪽으로 올라오시면 되는데, 지금 데크 부분이나 이런 건 거의 완벽한데요. 그래도 약간 보수를 해야 될 부분이 있으면 완벽하게 보수를 해서 넘겨드린다고 합니다. 자, 그렇게 좀 봐주시고요. 이쁘네요. 자, 그러면 이제 내부 들어가서 내부를 꼼꼼하게 체크해 드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 내부를 들어가 보도록 하겠습니다. 내부. 자, 계속 말씀드립니다만 여러분들 지금 보고 계신 것들 다 포함해서 드릴 거예요. 원치 않으시면 빼드리겠습니다만 이런 걸 마다하실 분들이 계실까요? 여튼 보시죠. 밑에 바닥, 이 바닥은 지금 데코 타일로 되어 있고요. 지금 가구들, 전자제품들, 뭐 여러 가지 그림들, 앤틱한 소품들 그대로 다 드릴 겁니다. 자, 이쪽으로 오시면 여기 뒤편에도 또 가구들하고 이런 것도 있죠. 네. 자, 그리고 안쪽으로 들어갈 텐데요. 자, 여기 보시죠. 현관 쪽입니다. 자, 이렇게 또 테이블들도 있고 신발장도 있고요. 중문을 통과합니다. 안쪽으로 들어오면, 자, 오른쪽에 이렇게 보시면 거실이에요. 삐치가가 있는 거실이 나타납니다. 자, 그리고 여기가 2층으로 가는 계단이고요. 여기 계단실, 수납창고, 그 다음에 여기 오른쪽에 방이 하나 있습니다. 방 안에 욕실이 하나 있고요.
그 다음에 거실이 있고 그 옆에 다용도 공간, 세탁실 이런 게 있습니다. 자, 1층에는 방이 하나, 욕실이 하나고요. 주방, 거실이 있고 다용도실이 있습니다. 그리고 2층에 가면 방이 2개, 욕실이 하나 있습니다. 그래서 오늘 총 주택의 방은 3개입니다. 방은 3개, 그리고 욕실은 2, 주방, 거실, 다용도실, 다용도 공간 여러 가지 있습니다. 좀 보겠습니다. 자, 쭉 볼까요? 자, 수납 공간들이 굉장히 좋으니까 여러분들 좀 보시죠. 자, 2층으로 가는 공간도 보이고요. 밑에 아래쪽에 보시죠. 여기 있는 이 앤틱한 가구들을 다 포함해서 드린다는 겁니다. 보이는 거 다 드리는 거예요. 그대로 진짜 몸만 들어오시면 됩니다. 심지어 여기 지금 이거 안마기도 있네요. 자, 그리고 빼치카 벽난로 사용하실 수 있다고 합니다. 이쁘게 만들어 두셨고요. 자, 그리고 이쪽에 오시면 TV도 있습니다. TV도 엄청 큰 거 이렇게 다 되어 있고요. 자, 그리고 이쪽 뒤쪽에 벽체 이쪽에도 아트월로 꾸며져 있고요. 자, 그리고 창호를 말씀드리면요. 창호는 KCC 제품으로 되어 있습니다. 이중으로 되어 있는데요. 원래 있던 창, 아르곤 가스가 들어가 있는 수입 전용 창호 외에도 거기다가 KCC 제품을 더 시공을 했습니다. 그래서 창호를 이중으로, 완전 제품도 2가지입니다. 완전 이중으로 해놓으신 거예요. 자, 그래서 단열 난방은 걱정하지 마시고요. 자, 밑에 바닥도 강마루로 해놨습니다. 자, 그리고 여기부터 볼게요. 여기 이제 주방 겸 뭐 이렇습니다. 주방으로 보시면 되는데요. 자, 여기 이렇게 해서 주문 제작 형태로 되어 있습니다. 여기는 지금 여러 가지들이 다 있습니다. 정수기도 있고요. 자, 그 다음에 식탁 할 것도 없고, 냉장고도 제가 말씀드렸죠. 냉장고 6대입니다. 6대를 다 드릴 겁니다. 이렇게 깔끔한, 효율 등급도 1등급이에요. 다 1등급, 2등급도 있긴 하네요. 자, 그래서 이런 것도 그대로 다 드릴 거고요. 자, 그 다음에 여기 가스레인지 취사를 하는데, 이것도 지금 최근에 여기 보면 설명서도 나오셨죠. 네, 이렇게 다 거의 신상으로 갖다 놓으셨고요. 그 다음에 음식물 파쇄기도 설치가 되어 있습니다. 디귿자 이렇게 해서 등부터 시작해서 아주 화려합니다. 자, 이거 그대로 보시면 되고요. 자, 이쪽에도 여러분 냉장고, 냉동고 다 있습니다. 김치냉장고, 세탁기까지 이렇게 다 사용하실 수 있도록 해놨고요. 자, 그 다음에 전자제품도 다 있습니다. 밑에 지금 뭐 밥솥도 있고 뭐 전자레인지도 있고 그러네요. 자, 이쪽에 보시죠. 자, 여기는 이제 여러 가지 용도로 사용을 하고 계신다는데, 여기도 방으로 사용해도 무방하지 않을까라는 생각은 듭니다. 저는 여기를 방으로 숫자에 넣지는 않았습니다. 방으로 계산하면 방이 총 4개가 되는 거죠. 1층에 2개가 되는 셈인데, 이건 방으로 일단 보진 않고 다용도 공간으로만 보겠습니다. 여러 가지, 노래 자랑도 하셔도 되겠습니다. 등도 그러고요. 정말 이 소품들 가격만 해도 만만치 않을 것 같습니다. 자, 이런 것들도 다 포함해서 여러분들 넘겨드릴 겁니다. 자, 그리고 이쪽으로 가서 방으로 바로 가볼게요. 자, 여기가 1층의 방인데요. 자, 여러분, 여기 안쪽에 욕실도 있는데 침대 한번 보실까요? 자, 이런 침대를 포함해서 그대로 드리겠다는 얘기입니다. 와, 대단합니다. 자, 그리고 역시 바깥쪽 창도 나와 있고요. 자, 이쪽에도 지금 이렇게 해서 파우더 공간으로 사용하실 수 있는 공간, 가구들도 다 있고요. 자, 그 다음에 여기 이쪽으로 오시면 이쪽에 욕실이 있습니다. 욕실은 쿨러나 이런 것들이 좀 다채롭습니다. 이런 것들도 좀 보시고요. 자, 그 다음에 이쪽에 붙박이장 있고요. 네. 계속 말씀드립니다만 다 드립니다. 네, 다 드릴 거예요. 자, 그리고 이쪽으로 오시면 여기는 이렇게 수납 공간입니다. 아주 널찍하게 빠져있는 수납 공간, 계단실이 있고요. 자, 여기가 2층으로 올라가는 계단이 되겠습니다. 하늘하늘하게 또 이렇게 커튼 해놨네요. 네, 잠시 후에 제가 안내를 해드리겠습니다. 자, 2층으로 올라가 보도록 하겠습니다. 자, 벽지부터 아주 화려합니다. 네, 꽃문양으로 된 실크 벽지로 되어 있고요. 자, 그리고 밑에 목재로 된 계단 있습니다. 계단 뭐 높이나 이런 것들도 괜찮고요.
모든 것들이 그냥 다 갤러리 같습니다. 이렇게 꾸며 놓으신 거 보면. 그죠? 자, 계속 올라갈게요. 말씀드릴 게 너무 많으니까 오늘은 참 많습니다. 자, 여러 가지 소품들, 그림들 다 있고요. 자, 이쪽에 방이 이제 양쪽에 두 개가 있어요. 욕실부터 바로 보죠. 조금 전 보셨던 그 욕실과 컬러가 조금 다르죠. 예, 차이가 좀 있습니다만 비슷하게 꾸며 놓으셨습니다. 자, 그 다음에 오른쪽에 있는 방부터 보죠. 자, 2층에 방이 두 개입니다. 붙박이 장도 들어와 있고요. 창호는 KCC라고 말씀드렸고, 여기 의자가 있죠. 여기 의자 딱 앉으셔서 바깥에 흘러가는 천을 보실 수 있다고 하니까 같이 좀 봐주시면 되겠습니다. 상태 아주 좋습니다. 뭐 그냥 벽지나 이런 거 그대로 그냥 들어오시면 될 것 같습니다. 자, 그 다음 오른쪽으로 갑니다. 자, 이 방을 보실까요? 책상도 있고요. 이런 건 뭐 사진 찍는 데 가보면 이런 것도 참 많은데, 그죠? 자, 그리고 붙박이장이 있고요. 자, 뭐 더 이상 설명 안 드려도 여러분 이제 이 정도면 다 파악하셨을 겁니다. 자, 그대로 몸만 들어오시면 돼요. 네. 자, 내려가서 마무리를 좀 짓도록 하죠. 바깥에 나갈 필요도 없이 그냥 여기 안에서 쭉 해도 될 것 같습니다. 자, 오늘 소개를 해드렸던 이곳은 여러분 강원도 평창입니다. 강원도 평창이고요. 해발이 320이고요. 전망이 너무 좋습니다. 앞쪽으로 탁 트인 전망, 영구 전망을 가지고 있고 천변의 전망을 그대로 가지고 있습니다. 자, 그리고 데크라든가 이런 것들 관리가 잘 돼 있고요. 특히나 정원, 이 정원이 아주 매력적입니다. 약 40-50종류의 야생화들이 자라고 있고요. 거기다가 또 오늘 주택에 있는 이 모든, 여러분들이 지금 보고 계신 이 모든 것들을 다 포함해서 넘겨드립니다. 원치 않으시면 빼드리겠습니다만 그러시지 마세요. 다 넘겨받으시면 될 것 같습니다. 이 정도면 해도 충분히 매력이 넘치지 않나 생각이 드네요. 자, 충분히 검토하시고요. 빠르게 문의 주시면 되겠습니다. 냉장고가 6대고요. 에어컨이 5대. 뭐 다 가져가셔도 됩니다. 네. 자, 충분히 검토하시고 문의 주시기 바랍니다. 구독, 좋아요 꼭꼭 눌러주시고 전국의 주택, 펜션 무료 촬영입니다. 무료 촬영 많이 접수해 주시고요. 멤버십 가입도 많이 해주시기 바랍니다. 함께 해주셔서 대단히 감사드리고요. 다음번에 또 다른 주택으로 펜션으로 인사드리도록 하겠습니다. 저는 발품부동산 TV였습니다. 감사합니다.